దుల్కర్ థ్యాంక్ యూ గారు సో మచ్. దుల్కర్ గారు దుల్కర్ గారు దుల్కర్ గారు దుల్కర్ గారు యాక్చువల్గా మీ మీలాగే అంటే మీ నాన్నగారు కూడా ఒక సూపర్ స్టార్. సో ఆయనకు కూడా తెలుగులో హ్యూజ్ ఫ్యాన్స్ ఉన్నారు. అంటే మీ ఇద్దరు కాంబినేషన్లో ఎప్పుడైనా తెలుగు సినిమా ఎక్స్పెక్ట్ చేయొచ్చా? అది నాన్నగారితో అడగండి. అది హీస్ ఈవెన్ మలయాళం ఐ గెట్ ద సేమ్ క్వశ్చన్. ఐ థింక్ ఓన్లీ హీ కెన్ డిసైడ్ మన ఇద్దరు డూయింగ్ అ ఫిల్మ్ టుగెదర్. దుల్కర్ గారు ఇక్కడ సార్ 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 సీతారామం మహానటితో మంచి ఫ్యాన్ బేస్ ఉంది అండ్ సో తెలుగులో డైరెక్ట్ మూవీ తీస్తున్నారు. తెలుగులో మల్టీ స్టారర్ ఆపర్చునిటీ వస్తే మీరు ఎవరితో చేయాలనుకుంటున్నారు? యువర్ ఫేవరెట్ యాక్టర్? Prabhas garu for sure. I think I enjoyed in, but I also I think get along with everybody. I We love don't have time. You know, Tarak garu. I love. I've hung out with Charan so much and Rana, Akhil, Nani. Yeah, Bunny for sure, of course. So if it's something interesting that I get to do, I'm very open to it. Sure, action movie. Let's do it.